อนอบน้อมต่อพระรัตนตรัยแก้วเจ้าสามประการ น้อมเอาคุณพระพุทธเจ้า คุณพระธรรมเจ้า คุณพระสังฆเจ้า คุณพระอรหันตเจ้า อริยสงฆ์เจ้าจุ๊ตนๆ จุ๊องค์ๆ ได้เมตต๋าแผ่ปารมี มาเป๋นนวโลกุตตรธรรม ปกเกล้าเกศา ปกผมฮักษา ครูบาอาจ๋ารย์ พระมหาเถระ พระเถรานุเถระ เปื้อนสหธรรมิก สหพรหมจารีทุกรูปทุกองค์ ปกห่มฮักษาศรัทธาสาธุชนคนดี เฒ่าแก่อี่ป้ออี่แม่ตังหลายทุกท่านทุกคน ตี้ติดต๋ามฮับฟังรายก๋านสารธรรมยามค่ำ ตางสถานีวิทยุเพื่อการศึกษาวิทยาลัยสงฆ์นครลำปาง ซึ่งดูแลสถานีโดยท่านด็อกเตอร์จิรศักดิ์ ปันลำ ผู้อำนวยก๋าน ผอ. สถานี น้องแอม พัชริยา ฟองจันตา ด็อกเตอร์ ฝ่ายรายก๋านเจ้าหน้าที่สถานี น้องนัท สถาพร สุตาคำ ช่างเทคนิคจิตอาสาของสถานี ศรัทธาทุกคนตี้กล่าวนามมาทำงานในฐานะผู้มีจิตใจ๋เสียสละ มีจิตอาสา หวังเพื่อจะต้องการเผยแผ่พระพุทธศาสนา ร่วมกับครูบาอาจ๋ารย์พระนักจัดรายก๋านตังหลาย ก็ต้องขอขอบคุณอนุโมทนาบุญหื้อทุกคนตี้กล่าวนามและตี้บ่ได้กล่าวนามอยู่เบื้องหลัง ตลอดเถิงศรัทธาญาติโยมตี้เป๋นเจ้าภาพก้าน้ำก้าไฟมา วันก่อนโยมแม่ชื่น กันทะตัน ก็ถวายก้าน้ำก้าไฟมา โยมแม่ปวลี อินสุวรรณ ปวารณาทุกเดือนถวายก้าน้ำก้าไฟตางสถานีมาเนาะ ก็โอนไปหื้อน้องแอม พัชริยา ฟองจันตา นะ จะได้บริหารจัดก๋านส่วนใดตี้ขาด ก็จะได้นำไปสมทบจ้วยเหลือ เป๋นก้าไฟสถานีเดือนนึ่งก็หลายสตางค์อยู่ โยมแม่รัตดา อัครเรือนนะ จากจังหวัดลำปูน เมืองลี้ ลำปูน ก็ร่วมบุญมาทุกเดือน เดือนละ 100 บาท ก็สะสมไว้ เดี๋ยวก็เอาไปมอบหื้อเป๋นก้อนนะ จะได้นำเข้าไปจ้วยเหลือนะ อันใดขาดนะ ก็ได้นำไปจ้วย แล้วก็ตางสถานีวิทยุเพื่อการศึกษาศาสนาวัฒนธรรมวัดฝายหิน ก็ได้เชื่อมสัญญาณออกอากาศไปตางวัดฝายหิน ทุกวันเหมือนกั๋น ศรัทธา ในช่วง 9 นาฬิกาเถิง 20 นาฬิกา กราบในเมตตาครูบาอาจ๋ารย์ท่านพระครูสมุห์วิสุวัฒน์ วรกิจโจ เป๋นอย่างสูงตี้เมตตาเกล้ากระผม เมตตาได้นำสัญญาณก๋านออกอากาศตี้ไลฟ์สดอยู่ไปออกอากาศตางเจียงใหม่ตวย ก็มีศรัทธาตางเจียงใหม่โทรมาทุกวัน ขอบคุณศรัทธาญาติโยมท่านสาธุชนตังหลาย ตี้ติดต๋ามตางเฟซบุ๊กไลฟ์เนาะ ก็หลายท่านหลายคนตวยกั๋นนะ ตางสันป่าตอง สาวสันป่าตอง โยมแม่ศรีธร เปรมจิต โยมน้องสุข โยธิน โยมแม่ครูลาวัลย์ กุยคำ จากเจียงใหม่ ก็ขอบคุณเนาะ ติดต๋ามรายก๋านอยู่หลายท่านหลายคน ขณะนี้เข้ามาชม 15 คนแล้ว โอ้ ผ่อกั๋นจัดหลายลู่เนาะ ขอบคุณเป๋นอย่างสูงเนาะ วันนี้อาตมาภาพพระมหาสมชาติ ชาตะปัญโญ วัดบรรพตสถิต อำเภอเมือง จังหวัดลำปาง รับผิดชอบดำเนินรายก๋าน วันนี้ก็ได้จัดรายก๋านนอกสถานที่ วันนี้อยู่ตี้สุสานป่าจ๊า บ้านหนองบัวเนาะ อำเภอต้าวังผา จังหวัดน่านนะ ก็โดยก๋านแนะนำดูแลของท่านพระครูอนุกูลนันทกิจ คงศิลป์นะ ครูบาอาจ๋ารย์ตี้จัดรายก๋านทุกวันตี้ 4 ของเดือน ตี้จะมีกิจกรรมบวชสามเณรภาคฤดูร้อน และสามเณรตี้จะเข้ามาเฮียนพระปริยัติธรรมแผนกสามัญตี้วัดนิโครธาราม ในวันตี้ 2 เดือนเมษา ศรัทธา ก็ได้มาปบปะกั๋นวันนี้ โอ้ ต๋อนเจ๊าต๋อนบ่ายเปิ้นก็ออกรายก๋านตวยเนาะ ศรัทธาตี้ติดต๋ามไลฟ์สดก็ดี ติดต๋ามตางวิทยุ ต๋อนบ่าย 15 นาฬิกาเถิง 16 นาฬิกา ก็จะได้ฟังเสียงครูบาอาจ๋ารย์ตวยอาตมาเนาะ เอาละ ศรัทธา ปบปะกั๋นวันนี้ ก่อนจะอู้จ๋าเรื่องอื่นๆ อันเป๋นสาระธรรม เป๋นสาระประโยชน์และความเคลื่อนไหวในก๋านเดินธุดงค์ เถิงไหนอย่างใด เจอเหตุก๋ารณ์อะหยังพ่อง ก็จะปากั๋นไหว้พระสวดมนต์ก่อนเนาะ กราบพระพร้อมกั๋นเน่อ กราบหนึ่ง พุทโธ เม นาโถ กราบสอง ธัมโม เม นาโถ กราบสาม สังโฆ เม นาโถ อิมินา สักกาเรนะ พุทธัง อภิปูชยามิ อิมินา สักกาเรนะ ธัมมัง อภิปูชยามิ อิมินา สักกาเรนะ สังฆัง อภิปูชยามิ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ตุติยัมปิ พุทธัง สะระณัง คัจฉามิ ตุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวาติ สะวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตาโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญาปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลีกะระณีโย อนุตตะรัง ปุญญักเขตตัง โลกัสสาติ กราบพระพร้อมกั๋นเน่อ ศรัทธา กราบนึ่ง พุทธัง วรันตัง สิรสา นะมามิ กราบสอง ธัมมัง วรันตัง สิรสา นะมามิ กราบสาม สังฆัง วรันตัง สิรสา นะมามิ ศรัทธาญาติโยม ไหว้พระสวดมนต์ กราบพระไหว้พระเรียบร้อย ก็จะได้สนทนาอู้จ๋าธรรม สาระธรรมยามค่ำ ก่อนตี้จะไปสาระธรรมก็คงจะได้เล่าเรื่อง อู้จ๋านะ บอกกล่าวศรัทธาญาติโยมตี้ติดต๋ามรับฟังรายก๋านทุกวันทุกวัน ซึ่งช่วงนี้เรตติ้งสูงเนาะ มีคนติดต๋ามตางเฟซบุ๊กไลฟ์ ตางยูทูบ เพราะใค่ฮู้ ต้านอาจ๋ารย์สมชาติไปตกระกำลำบาก อยู่อย่างใด กิ๋นอย่างใด นอนอย่างใด ก็ถ้าฟังรายก๋านก็จะได้ฮู้ความเคลื่อนไหว วันนี้ศรัทธาญาติโยมเนาะ อาตมาภาพก็ได้เดินทางจากตี้พักตะคืนนี้นะ ตะคืนนี้พักอยู่แบบทรหดอดทน ทอธุดงค์อดทน เพราะว่าสุสานป่าจ๊าตี้ไปพักนี่เป๋นป่าจ๊าคริสต์ต่างๆ เปิ้นบ่มีศาลาอย่างป่าจ๊าพุทธ ป่าจ๊าพุทธมีศาลา มีแต้นสัง มีอาสนะสงฆ์ มีอะหยังตี้เฮาจะไปนอนได้สะดวกนะ บ่ได้ถามใผนะ ศรัทธาว่าป่าจ๊าพุทธเปิ้นมีก่อ บ้านนี้ก็กึ๊ดว่ามีก้าคริสต์นะ ศรัทธา แต่ว่า โอ้ เลยจากป่าจ๊าคริสต์มาแหมประมาณสักกิโลนึ่งอะ ก็มีป่าจ๊าพุทธอยู่นะ แต่ว่าถ้าอู้เถิงว่าต๋อนนั้นอาตมาถ้าเดินไปเถิงนี่ก็จะบ่ตันจัดรายก๋าน ศรัทธา เถิงตี้หั้นนี่ก็พอดี ก็ถือว่าเป๋นโอกาสดีเนาะ ถ้าบ่ไปนอนเหียก็บ่ได้นอนป่าจ๊าคริสต์อะ ไปนอนตี้หั้นตะคืนก็ถือว่าสะดวกสบายปอควร ถ้าฝนตกนี่ก็ตั๋วใผตั๋วมันเนาะ หนีละเต็นท์ละ ถ้าฝนตก เพราะว่าหลังคาห้องตี้อาตมาไปพักอยู่หั้นนี่ มันหัวตังบน ไม้ตกใส่เนาะ ไม้ก็ค้างก็งึงอยู่ตังบน กิ่งไม้สักตกใส่มัน หลังคาแตกพดลงมาจ๋นเถิงฝ้าเพดานเปิ้นก็แตก ก็ตกลงมา ร่วงลงมาเต็มปื๊น ศรัทธา เอาไม้ถูถูยู้ไปหื้อมันค่อนเป๋นตี้ แล้วก็เอาใบต๋องไปปู แต่เจ๊าก็เลยถ่ายรูปอันต๋อนเจ๊านี่มันได้หันเนาะ ตะคืนนี่บ่ตันถ่ายรูป ต๋อนเจ๊าก็ถ่ายรูปหื้อศรัทธาผ่อ เอาใบต๋องปูเหีย นั่งทำงาน นั่งนอนพักผ่อนในห้องตะคืน ถ้าบ่ใจ้ห้องนั้นนี่ก็ถ้าจะลำบาก ถ้าเป๋นนอนศาลานี่มันโล่ง ศรัทธา แล้วอากาศตะคืนนี่ถือว่าเย็น ผ้า อาตมามีผ้าจีวรสำรองมาหนึ่งผืน สำหรับกรณีตี้ว่าถ้าอากาศหนาวก็จะใจ๊ห่ม ตะคืนนี้ผ้าจีวรสำรองตี้เอามาตวยได้ใจ๊ประโยชน์ แล้วผ้าจีวรตี้อันอาตมาภาพใจ๊นุ่งใจ๊ห่มอยู่ทุกวันตี้เดินธุดงค์ ก็เหม็นเหงื่อเหม็นไคลในนั้นเนาะ ตะคืนก็เอาห่ม ถ้าบ่ห่มก็จะหนาวจะเย็น ศรัทธา ก็ได้รับความอนุเคราะห์จากเตวดาแถวนั้น เปิ้นมีห้องหื้อได้นอนได้ปิดประตู๋มิดชิดนะ สบาย ตะคืนนี้นะ สบาย สบาย ถือว่าสบายเนาะ แต่บ่มีไฟ โจคดีตี้มีน้ำใจ๊อยู่นะ มีน้ำไฟ บ่ฮู้เอาน้ำไปใส่เต๋มถังไว้หั้น ได้สงสนาน ได้เข้าห้องน้ำห้องท่าสะดวกสบาย ก็กึ๊ดว่าก๊อกน้ำมันเปิดได้ โอ้ เปิดน้ำบ่มีออกเลย ศรัทธา ก็ถือว่าโจคดี ถ้าบ่มีน้ำตี้หั้นก็นอนหั้นบ่ได้นะ ตะคืน หันแล้วมีน้ำก็เลยนอน ออกจากตี้สถานตี้ตี้พักตะคืนเนาะ ตี้บ้านสุสาน บ้านสุสานของปี้น้องคริสต์ บ้านวังหมอ ศรัทธา ตะคืนนี้บ่ฮู้ตี้ไหนเนาะ บอกศรัทธา ต๋อนนี้ฮู้ละ แต่เจ๊าผ่อตวยหนตางมา อ้อ บ้านวังหมอเนาะ จากบ้านวังหมอมาก็หลายบ้านหลายจอง ศรัทธา บ้านหาดป่าแห้งเนาะ บิณฑบาตมาเรื่อยๆ บ้านหลายหมู่บ้านสัก จ๋ำบ่ได้อะเนาะ เพราะหลายหมู่บ้านผ่านมา แต่เป๋นพื้นตี้ของอำเภอเมืองศรัทธา โอ้ กว่าจะมาเถิงอำเภอต้าวังผา ก็ใจ๊เวลาเมินพอสมควร เกิ่งวันอะ เข้ามาเถิงเขตต้าวังผา วันนี้เดินได้ 20 กิโล มาเถิงตี้นี่นี่ 20 กิโล ถือว่าผ่อนคลายพอสมควร วันก่อน 23 กิโล ตะคืนนี้ วันนี้ 20 กิโลเนาะ เดินทางมาเถิงตี้นี่ โอ้ ระหว่างทางก็ได้รับอาหารบิณฑบาตจากอันแม่ก๊าตี้เปิ้นขายของตี้บ้านห้วยป่าแห้งอีกอะเนาะ ศรัทธา ห้วยป่าแห้ง ห้วยป่าแห้งนะ แม่นละ ห้วยป่าแห้ง ก็มีเป๋นนม เป๋นข้าวหนมศรัทธา เป๋นนม เป๋นข้าวหนมเสียส่วนใหญ่ บ่มีข้าวเลยเนาะ เป๋นนมกับข้าวหนมกับบะม่วง เปิ้นก็ขายอย่างอั้นเนาะ เปิ้นบ่ได้ขายกับข้าว ก็เดินมาเรื่อยๆ ก็บ่เจอบ้านคนนะศรัทธา มีแต่ว่าเป๋นบ้านตี้เปิ้นบ่ได้ขายของอะหยังนะ ก็เลยว่า เออ เอาละ กิ๋นนม กิ๋นข้าวหนมเนี่ย ยังพอประทังชีวิตไปต๋อนเจ๊า ถ้าต๋อนเพลนะ มีร้านก็จะได้เข้าฉันอาหารตี้ร้าน ศรัทธาญาติโยมเปิ้นถวายปัจจัยใส่ซองมาหื้อก็มี ถวายปัจจัยว่า อาจ๋ารย์ ถวายเป๋นค่าภัตตาหาร ค่าน้ำเน่อ เนี่ย ก็เอาใจ๊ประโยชน์ แต่มาพอเถิงเพลเนาะ 11 โมง 30 นาทีก็ไปเจอร้านอาหารร้านนึ่ง ร้านอาหารต๋ามสั่ง คนเงียบๆ บ่มีใผอยู่ก็เลยเข้าไป ก็ไปสั่งอาหารเปิ้น โอ้ ไปสั่งกับข้าว เปิ้นใก้กับบ่เอาสตางค์แหมศรัทธา เอากับข้าวมาถวาย เออ เอามาถวายก็จ๋ำเป๋น จ๋ำเป๋นเอาปอนแลกเปิ้นเอา บ่ได้เสี้ยงแหมเนาะ ปายบ่ปอเปิ้นถวายน้ำเพิ่มมาแหม เสร็จจากฉันอาหารแล้วไปฉันกาแฟแหมศรัทธา ไปฉันกาแฟแหมร้านนึ่ง เจ้าของร้านเปิ้นก็ดี บริก๋ารดี บรรยากาศดี ไปนั่งพักผ่อนตี้หั้น ไปฉันอาหารลวด ไปชาร์จแบต เพราะตะคืนบ่มีตี้ชาร์จ ชาร์จแบตแหม สักประมาณสัก 40 นาที ก็มีแบตพอจะได้เดินทาง ปะเหตุก๋ารณ์ก็จะได้ไลฟ์สดเนาะ ไปฉันกาแฟเปิ้นก็บ่เอาตังค์แหม ผู้จัดก๋านก็เอามาถวายเหีย เออ ก็ลวดหื้อปอนเปิ้นไปเหีย เป๋นตุ๊เจ้ามันก็ดีไปอย่าง เข้าไปร้านเปิ้นบ่เอาตังค์ศรัทธา แต่ว่าตั้งใจ๋จะจ่ายหื้อเปิ้นนะ เพราะว่าก็มีติดย่ามไปอยู่พ่องเหมือนกั๋น แต่เปิ้นก็ใค่ได้บุญ เปิ้นบอกว่าเมินนานผมจะได้ทำบุญครับอาจารย์ ร้านอาหารก็เหมือนกั๋น เปิ้นว่าเมินนานตุ๊เจ้าจะเข้ามา เป๋นโจคดีของข้าเจ้าตี้ท่านอาจารย์เมตต๋าเดินเข้ามาว่าอั้นนะ ก็ถือว่าเปิ้นได้บุญตวยกั๋นเนาะ ได้เดินผ่านมาได้ไปหันจาวบ้านเปิ้น เปิ้นนั่งอยู่ปื้นเก๊าหูกวาง ใส้อะหยังสักอย่างแดงปะลึง โอ้ เปิ้นใส้พริกกั๋นลูเนาะ ก็ได้โซดเข้าไปสอบถามสัมภาษณ์เปิ้น ก็ถามว่าปี๋นี้เป๋นอย่างใด ก๋ำไรดีก่อพริก ศรัทธาเปิ้นบอกว่าก๋ำไรบ่ถ้าอู้เถิงอาจ๋ารย์ บ่าเดี่ยวนี้ก่ำลังนับว่าจะขาดทุนเต้าใด เพราะว่าพริกมันออกพร้อมกั๋นนัก ราคาตกขนาดว่า ขายราคา บ่าเดี่ยวกิโล 8 บาท เดี๋ยวจะลดลงมาเหลือ 5 บาท ซ้ำปายบ่ปอเปิ้นคัดขนาดว่า คัดเมื่อคือเป๋นตำหนินิดหน่อยบ่เอาเลยอี้นะศรัทธา ตะวาต่างไปแล้วเปิ้นบ่เอา ต้องเอามาใส้แหม เอา จ้างคนใส้ จ้างคนหยังศรัทธา กู้เตื้อกิโล 10 ป๋าย 14 15 บาท บ่าเดี่ยวกิโล 8 บาท แล้วก็ซ้ำคัดขนาดนัก หันเปิ้นเยียะแล้วก็ถามหลายสิ่งหลายอย่าง โอ้ เปิ้นเล่าหื้อฟังก็เป๋นต๋าดีเอ็นดูศรัทธาเหย บ่าเดี่ยวนี้จะผ่อว่าจะขาดทุนเต้าใดวะ ลงทุนไปเป๋น 200,000 เดี๋ยวนี้ได้มาบ่เถิงสี่ห้าหมื่นได้ โอ้ ฟังแล้วก็ใจ๋หาย เอ็นดูเกษตรกรเปิ้นนะศรัทธา อุตส่าห์เยียะ อันเยียะกว่าจะเป๋นหน่วยเนาะศรัทธา ว่าก็ปลูกมาแล้วก็ตอมต้น หื้อปุ๋ย หื้อยาสะปะ ได้มาเป๋นหน่วยเป๋นผลแล้ว กับราคาบ่อย่างตี้กึ๊ดไว้ ปี๋ก่อนปลูกพริกกั๋น ปี๋นี้ปลูกพริกกั๋นนักนี่ศรัทธา บางเตื้อก็น่ากึ๊ดเหมือนกั๋นนะ เวลาปลูกนี่คนตี้ หันเปิ้นได้นักก็อยากจะ โอ้ ปี๋หน้านี่เฮาต้องปลูกตวยเปิ้นพ่องละนะ สักไร่สองไร่ บางคนปลูกงานสองงาน บางพ่อง โอ้ หันว่าปี๋นี้ได้นักเพิ่มขึ้นมา เพิ่มขึ้นมา จ้างคนมาปลูกมาเพิ่มแหม ลงทุนเพิ่มแหม หวังได้กำไรซะ แต่เอาไปเอามา โอ้ ก้าปุ๋ยก้ายา กุ้มบ่กุ้มบ่ฮู้ว่า ลงทุนไป 200,000 น่ะ บ่าเดี่ยวนี้ก็กึ๊ดว่า กว่าจะเก็บหมดก็ได้อยู่นะ จะได้สักแสน แสนป๋ายนี่อยู่หึเนาะ เออ แต่ก็ตึงบ่กุ้มอะ เปิ้นตึงบอกว่าบ่กุ้ม อาจ๋ารย์ ปี๋นี้ตึงบ่กุ้มทุน อย่างใดก็ต๋ามเต๊อะ ผ่อสถานก๋ารณ์เนี่ยบ่ไหว บริษัทต่างๆ โรงงานตี้ฮับซื้อ เปิ้นก็ถอยกั๋นว่า เออ ไปฟังแทนตี้จะได้ชื่นใจ๋ เปิ้นมีกำไร กลับไปฟังปัญหาของเปิ้น ก็ถามว่าเนี่ย ยางตวยก่อ สวนยางก็มีอาจ๋ารย์ ต๋อนนี้ก็ปิดนายางอยู่ เออ ก็ยังแควนเนาะ ขาดทุนอันนั้นก็ได้แหมอันก็ยังแควน อันนี้ทำพืชเชิงเดี่ยวมันก็มักจะเป๋นอย่างเอี้ยนะศรัทธา ข้าวโพดก็ต๋าม พริกก็ต๋าม อะหยังต่างๆ มักจะเป๋นแบบนี้ ถ้าได้กำไรก็โลกั๋นเยียะ พอโลกั๋นเยียะ นักเข้า นักเข้า มันล้นตลาด ราคาก็ตก เปิ้นก็กดราคา ขายก็เอา บ่ขายก็ได้ นะ เปิ้นบ่ซื้อ พอบ่ซื้อก็เสียหาย เตียวตางมา บางตี้ก็หันเปิ้นเอาพริกก๋องขว้างเต๋มข้างตางเนี่ย ศรัทธา หันแล้วใจ๋บ่ค่อยดี เพราะ เฮ้ย ใจ๋อินดูเปิ้นเนาะ วันนี้ก็ไปหันเหตุก๋ารณ์อย่างนั้น เดินมาหลังจากฉันเพลแล้ว โอ้ ศรัทธา เดินมาก็ว่าจะเซาะหาตี้พักเอนหลังสักตี้เต๊อะนะ สุดปิ๊ดสุดตาง จ๋นเถิงบ่าย 3 โมงอะ ศรัทธา บ่าย 2 โมง บ่าย 2 โมงมาเถิงตี้บ้าน บ้านฝายมูล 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 ต๋ำบลหยังบ่ฮู้ ใก้เนี่ยเนาะ ใก้กับตี้อาตมาพักเนี่ย บ้านฝายมูล ได้หันเปิ้นอั้น ก่ำลังตี๋มีดตี๋หยังอยู่ ตี้ข้างตางหั้น ศรัทธา โอ้ นั่นตี๋มีดโลดนี่ หันมีเต๋าเส้ามีหยังอยู่ ก็เลยสนใจ๋แวะลงไปหาเปิ้น ผ่อเปิ้นก่ำลังแป๋งด้ามมีด พ่องบางคน บางแหมคนก็ตี๋ แหมคนก็แป๋งด้ามมีดอยู่ ก็เลยได้เข้าไปนั่งพักผ่อนหั้น แล้วก็มีอุปกรณ์บางอย่างตี้ของอาตมาลุ เออ ผ่อเปิ้นมีอัน มีสว่านมีหยังหั้น ก็ถามเปิ้น อันนี้อาตมาลุนี่ ใค่อันเจาะลงไปนี่สักหน่อย อี่ป้อทำได้ก็อัน มีสว่านดอกขนาดนี้ก็จ๊า เปิ้นก็เอาดอกสว่านมาผ่อ โอ้ มี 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 เปิ้นก็เจาะฮูใส่ เสียบพอดีเลยศรัทธา จับยาม อันตี้ ถ้าว่าอั้นนี่ก็ลำบากนะนี่ ตั๋วตี้อันขาตั้งถ่ายรูป อันตี้อาตมาไลฟ์สดอยู่บ่าเดี่ยวนี้ แต่เจ๊ามันหักนะ ก็กึ๊ดไว้ว่าถ้าไปเจอตี้เขามีสว่านจะหื้อเปิ้นเยียะหื้อ ไปเจออันตี้เปิ้นทำมีด เปิ้นมีสว่านพอดี โอ้ จับ เปิ้นก็เยียะหื้อ เปิ้นเยียะหื้อแล้วก็ว่า เออ โยมป้อ ป้อไพจิตรเนาะ ป้อไพจิตร หรือว่าพิจิตรเนี่ย ป้อไพจิตร ก็ขออนุญาตว่าโยมป้อ บ่าเดี่ยวนี้จะขอสัมภาษณ์เอาความฮู้สักหน่อย เถิงเรื่องของราวของก๋านตี๋มีด เพราะเปิ้นมีภูมิปัญญาในก๋านตี๋มีด เปิ้นทำมีดมาเมิน ขอสัมภาษณ์ ขอถ่ายคลิปสักคลิปได้ก่อ โอ้ บ่เป๋นหยัง ว่าอาจ๋ารย์ได้ก่ะ อี้หล่อ ได้ก่ะ ก็เลยเอาตี้เปิ้นซ่อมหื้อนะ มาใส่ขาใส่หยังเรียบร้อย ก็ถ่ายอันกิจกรรมตี้ป้อเปิ้นทำมีดตี๋มีด สัมภาษณ์เปิ้น ตี้ทำมีด ทำได้ความฮู้มาจากไหน โอ้ ได้ความฮู้จากป้อ จากป้ออุ๊ย เอ๊ะ ป้ออุ๊ยเปิ้นตี๋มีด ก็เฮียนกับเปิ้น จ้วยเปิ้นทำ ได้เป๋นความฮู้มา ถามเปิ้นว่านอกจากตี๋มีดทำก๋านเกษตรอย่างอื่นแหมก่อ โอ้ บ่เยียะสักอย่างอาจ๋ารย์ ตี๋มีดอย่างเดียวอะ ตี๋มีดอย่างเดียว ถ้าจะปอรวยละเนาะ แล้วก็ได้ดูมีดตี้เปิ้นตี๋ โอ้ งาม ศรัทธาญาติโยม เหล็กแหนบตึงนั้นตี้เปิ้นเอามาทำ มีดบางเล่มนี่ราคาปันสองปันสามก็มีนะ ตี้เปิ้นเยียะงามๆ ต๋ามรูปแบบ ด้ามเขาควายก็มี ด้ามไม้พะยุงก็มี ด้ามไม้สักก็มี ด้ามก็ทำเอง เปิ้นทำได้งามมาก เปิ้นเอาโชว์เอาขายตวย แล้วก็ถามเปิ้นว่า ตึงวันนี้ตลาดเป๋นอย่างใดพ่อง โอ้ ผลิตบ่ตัน อาจ๋ารย์ว่า มีคนสั่งส่งเขาก็มี แล้วก็เขามาฮับเอานี่ก็มี มาซื้อจู๋นี่ก็มี ซ่อมมีดเข่นมีดหื้อเปิ้นก็มี แล้วก็ลูกสาวก็จ้วยตวย ลูกสาวก็เอาไปขาย ขายตางเฟซบุ๊ก ตางไลน์ ตางเพจของเขา ก็ได้ขายตลอดอาจ๋ารย์ ส่งไปทั่วประเทศว่ะ นะ เออ อันนี้ก็จื้นใจ๋มาหน้อย มาหันเปิ้น โอ้ ทำประกอบอาชีพแล้วประสบความสำเร็จ ไปบ่ปอเปิ้นยังเปิดเป๋นศูนย์เรียนรู้ก๋านคนตี๋เหล็กอี้ลอ ศูนย์เรียนรู้คนตี๋เหล็ก ก๋านทำมีด ทำอุปกรณ์เครื่องมือใจ๊สอยในก๋านเกษตรต่างๆ มีหมดอะศรัทธา ตึงมีด ตึงมุย ตึงเสียม ตึงมีดพาดโต้ มีดงก มีดงอ มีดอันตัดอ้อยตัดต๋าล มีครบทุกอย่าง แล้วก็ทำมือหมด บ่มี มีดทุกเล่มต้องตี๋หมดศรัทธา บ่มีเจียแล้วจุ๊บแน่นอน ไปหันเปิ้นเยียะต่ำ ต่ำ ต่ำ ก็ชื่นชมว่า โอ้ โยมป้อ โยมป้อไพจิตรนะ มีความตั้งใจ๋มากในก๋านประกอบอาชีพ แล้วก็เป๋นสุดยอดฝีมือเนาะ ในก๋านทำด้าม ทำฝัก ทำอย่างต่างๆ ตวย ได้นั่งอู้กับเปิ้นหั้น โอ้ ปอจะลืมเวลา อู้ไปอู้มา โอ้ โยมป้อ เดี๋ยวกี่โมงผ่อเวลา โอ้ บ่ตัน เดี๋ยวจะบ่ตันเนี่ย ก็ถามว่า อันป่าจ๊าใก้ๆ นี่เดินสักอัน 20 นาที 30 นาที มีก่อโยมป้อ เดี๋ยวจะไปจัดรายก๋านอยู่ โอ้ ป่าจ๊านี่ก่ะ ป่าจ๊าบ้านผมเขานี่ก่ะ เดิน อาจ๋ารย์เดินลงไปนี่ประมาณกิโลเดียวนะครับ ว่า ป่าจ๊าบ้านฝายมูล แล้วก็ป่าจ๊าบ้านต้นห้าง อยู่ฮิมกั๋นหั้น อาจ๋ารย์มีสองป่าจ๊าเลยว่ะ เปิ้นจี้บอกหื้อ ก็เลยขออนุญาตเดินไปป่าจ๊าศรัทธา โอ้ ไปเถิงป่าจ๊าก็เปิงใจ๋ ป่าจ๊าอยู่ในตี้สงบดี อยู่ตี้อันก๋างโต้งศรัทธา อยู่ก๋างโต้ง มีต้นไม้ มีหยัง มีป่าจ๊าแฝดกู้ติดกั๋นหั้น ของบ้านต้นห้างหลังอันเมรุนึ่ง แล้วก็ของบ้านฝายมูลแหม อันป่าจ๊านึ่งศรัทธา แล้วก็ตั๊ดนั้นก็เป๋นอันตี้อยู่ของปี้น้องไทยพวนเนาะศรัทธา ปี้น้องไทยพวนเนาะ ไทยพวน ปี้น้องไทยพวน ซึ่งมีความฮู้ความสามารถเก่งกาจด้านก๋านตี๋มีดนะ ด้านก๋านตี๋มีดตี๋อย่างเนี้ยนะ ตี๋เหล็ก ตี๋มีดตี๋เหล็กต่างๆ มีความชำนาญเป๋นพิเศษ แล้วก็มีปรัชญาประจ๋ำบ้านเปิ้นตวยนะ คำขวัญบ้านฝายมูลนี่บอกว่า แหล่งมหัศจรรย์ แหล่งเหมืองมหัศจรรย์ว่ะ นะ มีเหมืองตวย เหมืองมหัศจรรย์ ป่าเบญจพรรณเขียวขจี ประเพณีกำฟ้า มีดพร้าคมกล้า ภาษาไทยพวน ประเพณีกำฟ้า กำพร้านี่ก็ถ้าลูกกำพร้าเนาะ แล้วก็มีดพร้าคมกล้า มีดพร้าคมกล้านี่แสดงว่าในชุมชนมีคนทำมีดหลายคนอยู่ ภาษาไทยพวน อันนี้คำขวัญบ้านฝายมูลเปิ้นศรัทธา บ้านฝายมูลตี้อาตมาผ่านไปตะเจ๊านั้นนะ นี่ก็ได้ถ่ายรูปเอาไว้นะ แล้วหลังก็มาเถิงตี้อัน พอมาเถิงป่าจ๊าบ้านฝายมูลก็เลยได้ถ่ายคลิป ถ่ายคลิปไลฟ์สดหั้นคลิปนึ่ง เพื่อจะหื้อคนตี้เปิ้นติดต๋ามได้ฮู้ ก็กึ๊ดว่าจะนอนหั้นอะศรัทธา กะว่า โอ้ ได้ป่าจ๊าเหมาะแล้ว ซักผ้าตากผ้าก็จะลวดนอนเหียหั้น เออ ไปเถิงหั้นก็จัดรายก๋าน นั่งไปเถิงก็จัดเตรียมสถานตี้ โอ้ บ่ตันเยียะอย่างอื่นก็จัดรายก๋านเลย นั่งจัดรายก๋านตี้หั้น พอดีมีโต๊ะมีตั๋งได้นั่งพักผ่อนอย่างสบาย นั่งจัดรายก๋านยังบ่ได้ตันเข้ารายก๋านสักกำเตื้อศรัทธา โอ้ มีรถเข้ามา ฮู้ได้อย่างใดว่าเฮามานี่เนาะ รถผู้ใหญ่ก็ว่ารถใผนี่ รถปิกอัพเข้ามากั๋น โอ้ กะเดี่ยวต้านอาจ๋ารย์เดินลงมา ต้านพระครูอนุกูลนันทกิจ หรือว่าคงศิลป์เดินลงมา โห อาจ๋ารย์ อาจ๋ารย์ฮู้ได้อย่างใด ก็ผมดูไลฟ์สดตะกี้นี่ว่ะ เออ ป่าจ๊านี่กับอันโรงเรียนนิโคธาราม นิโคธารามก็ของบ้านต้นห้างเนี่ยก่ะ เออ โอ้ เป๋นว่าอยู่ล่ายนี่บ่ดายนี่ นิโคธารามหรือว่าบ้านต้นห้างอยู่ล่ายหั้นว่ะ อาจ๋ารย์ก็เลย พออาตมาไปเถิงหั้นก็ เปิ้นก็สดเข้ามาหาศรัทธา ก็กะว่าจัดรายก๋านเรียบร้อยนะ ก็จะโทรบอกเปิ้นว่า อาจ๋ารย์ ผมเถิงนี่แล้วเน่อ อีกอะเนาะ เอาไปเอามาเป๋นว่าเปิ้นลักผ่อไลฟ์สดติดต๋ามอาตมาอยู่ ก็ว่าเปิ้นยังบ่หันโทรมาเองเนาะ กึ๊ดว่าเปิ้นบ่สนใจ๋เฮาก้า เป๋นว่าเปิ้นลักผ่อไลฟ์สด ต้านพระครูอนุกูลนันทกิจ ไปตวยหาตี้ป่าจ๊า ก็ไปตวยหาก็จับพอดีก่ะเนาะ ก่ำลังจะออกอากาศไลฟ์สดอยู่ ก็เลยว่าต้านอาจ๋ารย์ มา ไหนๆ ก็มาแล้ว เข้ารายก๋านตวยกั๋น อาตมานำเกริ่นเข้ารายก๋าน แล้วก็นิมนต์ต้านอาจ๋ารย์อู้เรื่องของก๋านบวชสามเณรภาคฤดูร้อน 15 นาฬิกาเถิง 16 นาฬิกาสลับกั๋นเนาะ อู้จ้วยกั๋น เปิ้นก็อู้เถิงเรื่องของก๋านปาลูกพระลูกเณรมาบวชเพื่อจะสร้างศาสนทายาทเนาะ ศรัทธา จากนั้นอาตมาก็พอดีมีเวลาติดต่อ ต๋อนตี้ต้านอาจ๋ารย์อู้ก็ติดต่อเช็คไปหาต้านพระครูสิริธรรมบัณฑิต ว่าต้านอาจ๋ารย์จะเข้ารายก๋านตวยกั๋นได้ก่อ ต้านพระครูสิริธรรมบัณฑิตก็ว่า โอ้ ผมถ้าเข้าบ่ได้ละ ผมมาตี้วังน้อยอยุธยาเพ่ ต้านอาจ๋ารย์ว่า อ๋อ นั่นนะ ก็แสดงว่าชั่วโมงหลังก็จะต้องเข้ารายก๋านแหมชั่วโมงนึ่ง ทีแรกว่าจะซักผ้าแล้ว โอ้ บ่ได้สักกำ เลยบ่ได้ซักผ้า ศรัทธา เข้ารายก๋านแตน แล้วก็เลยบอกต้านอาจ๋ารย์พระครูว่า อาจ๋ารย์ไปทำธุระก่อน กะเดี่ยวอาจ๋ารย์ค่อยมาหาผมต๋อนผมจัดรายก๋านเสร็จก่อนเนาะ เพราะว่าต้านอาจ๋ารย์เปิ้นจะนิมนต์อาตมามาพักตี้ป่าจ๊าบ้านหนองบัว ศรัทธา อู้กั๋นไว้แล้วว่าจะหื้ออาตมามาพักตี้นี่ ถ้าเดินก็บ่ตัน ต้านอาจ๋ารย์ก็เลยจะต้องกลับไปฮับอาตมาตี้สุสานป่าจ๊าบ้านฝายมูลและก็บ้านต้นห้าง อาตมาพอจัดรายก๋านต่อแหมชั่วโมงนึ่ง จัดรายก๋านเรียบร้อยแล้วก็พ่างไปซักผ้าตากผ้า อย่างน้อยก็มันจะได้แดดสักน้อย มันก็จะได้แห้งไปสักน้อย เพราะตากก๋างคืนกว่ามันบ่ตัน กว่ามันบ่ตันแห้ง ศรัทธา ก็จับพอดี ศรัทธา ซักผ้าเรียบร้อย ตากผ้าไว้ได้สักชั่วโมงเนี่ย เคลียร์ก๋านเคลียร์งาน เคลียร์บัญน้ำบัญชีตี้ศรัทธาเปิ้นฝากฮ้ายฝากฮอมมาจดลงในสมุดเรียบร้อยแล้ว อาจ๋ารย์ก็เข้ามาพอดีว่ะ เออ นั่น เก็บครัวขึ้นรถแล้วก็ได้มาเถิงสุสานป่าจ๊าบ้านหนองบัวตี้นี่นะ เวลาก็ 16 นาฬิกา 35 40 นาที มาเถิงก็ตั้ง มาเผ้วมากวาดศาลาตี้พักนี่เนาะ เผ้วกวาดเรียบร้อยก็ก๋างเต็นท์ก๋างหยัง ก๋างเต็นท์แล้วก็ถ่ายอันฮูปหื้อศรัทธาผ่อ ไลฟ์สดหื้อศรัทธาว่ามาเถิงป่าจ๊าตี้นี่แล้ว เพราะหลายคนเปิ้นติดต๋ามว่าค่ำนี้แลงนี้นกขมิ้นเหลืองอ่อนตั๋วนี้จะพักผ่อนหรือว่าไปหลับนอนตี้ไหนเนาะ ก็จับพอดี ไลฟ์สดได้สัก 10 นาทีบ่เถิงก้าเนาะ 5-6 นาทีเนี่ยประมาณนี้ ก็จับเวลาตี้จะต้องเข้ารายก๋านในช่วง 19 นาฬิกา คือต๋อนนี้นะ ก็ได้เข้ารายก๋านมาพบปะกับศรัทธาญาติโยม พรุ่งนี้ต๋อนเจ๊าต้านอาจ๋ารย์นิมนต์ เปิ้นจะมาถวายตานหาป้อ หาโยมป้อ เปิ้นก็ว่าผาโยมป้อเนาะ เปิ้นตานหาโยมป้อเปิ้นตี้นี่ วันก่อนโยมป้อเปิ้นเสีย อาตมาก็บ่ได้มาร่วมงานกับต้านอาจ๋ารย์ครับ ยังบ่ครบ 100 วันกั๋นเตื้อ อาจ๋ารย์ก็ว่าใก้แล้วเนาะ โยมป้อก็ฌาปนกิจตี้เนี่ย ศรัทธา นะ วันนี้ก็มานอนตี้นี่ มาปฏิบัติตี้นี่ ส่งบุญหื้อโยมป้อตวยเนาะ โยมป้อของต้านอาจ๋ารย์คงศิลป์ แล้วก็วันพรุ่งนี้เปิ้นจะมาตานขันข้าวหื้อโยมป้อตี้นี่ พร้อมกับทำบุญ ทำบุญอุทิศหื้อเจ้ากรรมนายเวร เพราะว่าใก้จะเถิงวันเกิดเมษาว่าอั้นนะ ต้านอาจ๋ารย์คงศิลป์นิมนต์ไว้ แล้วก็จะได้ไปแอ่ววัดหนองบัว วัดหนองบัวนี่มีภาพจิตรกรรมฝาผนังตี้เลื่องจื้อลือชา แล้วก็จะไปแอ่วบ้านไทลื้อ ศรัทธา เปิ้นมีบ้านอยู่หลังตะกี้ อาตมาผ่านมางาม ศรัทธา เหมาะวันพูกจะได้ถ่ายหื้อศรัทธาญาติโยมได้ผ่อเนาะ หลังจากเสร็จธุระตี้วัดหนองบัวแล้วก็จะเดินไปตางอำเภอปัวเนาะ เดินไปอำเภอปัวต่อไป อำเภอปัวจากนี่ไปก็คงบ่ไก๋ละ เพราะต๋อนตี้ดูจากระยะทางหลักกิโล ก็ดูเหมือนจะประมาณแหมสักประมาณ 20 กิโลเนี่ยจะไปเถิงอำเภอปัวนะ ก็จะเดินต่อไปอำเภอปัว วันพูกนี้จะเถิงบ่เถิงบ่ฮู้ กว่าจะใจ๊เวลาตี้ชุมชนนะ บ้านหนองบัวนี่เมิน ถ้าเกิ่งวันก็น่าจะบ่เถิง วันพูกนี้ก็จะเดินได้ตี้ไหนก็แล้วแต่เนาะ เดินไปเถิงไหนก็พักตี้หั้นนะ บ่าแลงก็มาปบปะกั๋นอยู่ วันศุกร์เนาะ วันพรุ่งนี้ พรุ่งนี้จะเดินทางไปตางไปปัว จากปัวถ้าไปเถิงปัวแล้วก็จะไปทุ่งช้างเนาะ ศรัทธา ทุ่งช้างนี่ถ้าจะไก๋สักหน่อย เอาก๋านสักหน่อย เพราะว่าต้องขึ้นดอยขึ้นหยังอยู่ แต่ก็จะไปเนาะ ตั้งใจ๋แล้วก็จะไปหื้อได้ อ่ะ ศรัทธาญาติโยม วันนี้ก็คงจะเล่าเถิงเรื่องราวต่างๆ ตี้ปบปะระหว่างทางก็ได้นำมาฝากศรัทธาญาติโยมเป๋นข้อคิดสะกิดเตือนใจ๋เนาะ ในเรื่องก๋านประกอบอาชีพก็หื้อดูวางแผนดีๆ เนาะ จะผานเปิ้นได้ จะไปปลูกอย่างเปิ้น ไปทำอย่างเปิ้นทำกั๋นนัก ราคาก็จะตก เฮาก็จะขาดทุนอย่างตี้เปิ้นเล่าหื้อฟัง ขอบคุณทุกคนตี้ติดต๋ามตางเฟซบุ๊กไลฟ์เนาะ แม่เพ็ญ แม่เพ็ญกาฟัง บ้านแลงศรีปีดากั๋นเนาะ บ้านแลงก็ติดต๋ามอยู่ หลายคนหลายท่านตวยกั๋นตี้เข้ามารับชมอยู่ในขณะนี้ มีใผพ่องเนาะ ขอดูขอผ่อกำเนาะ ศรัทธา แม่เพ็ญกาฟัง แม่ปี้สมคิด บุตรประสะนะ แม่สมศรี ใจบุญ สมจิต อินทรวิจิตรนะ นกเข้ากา เอ ได้ยินเสียงนกนา วันนี้ได้ยินเสียงนกชัดเจนเนาะ นกเก๊า นกเก๊ากับกกแง่ม กกแง่ม นกเก๊าก็ฮ้องอยู่ อ่ะ กรอุมา ปัญญาคำ นิคมเขต 1 เอ้า โทรมาแล้ว เจริญปอน นมัสการพระอาจารย์ เจ้า โยมเป๋นก๋ำลังใจ๋หื้อเน่อ ฟังอยู่ตลอดเจ้า เออ โยมแม่สบายดีก่อ แม่สบายดี นั่งอยู่ข้างเนี่ยเจ้า น่ากะ อันนี้ก็ พระอาจารย์ โยมอิจฉาพระอาจารย์ตี้ว่า เดินธุดงค์ ได้ก๋ำไรชีวิตมากเลย ได้หันผู้คน ได้หันบ้านเมือง ได้หันสะปะสะเปด เจ้า ได้ทำสิ่งตี้เฮาอยากทำ เจ้า ใจ้ อิจฉามากเลยเจ้า ใจ้ พระอาจารย์ได้ก๋ำไรมากๆ เลย เกิดมาจากเนี่ย ใจ้แล้ว ใจ้แล้ว ได้จ้วยเหลือคน ได้ทำกุศล ได้พบผู้คน ได้หันหลากหลายเจ้า คุ้มค่ามากเลยโยม เป๋นก๋ำลังใจ๋พระอาจารย์ทุกอย่างเลยเจ้าเน่อ สาธุ เอาบุญทุกอย่างฝากโยม ฝากโยม ฝากโยมแม่ตวยเน่อ เจ้า ขอหื้อโยมอยู่ดีมีสุข เจ้า เป๋นลูกกตัญญู เจอกั๋นเนาะพระอาจารย์เนาะ เจ้า แม่ขออู้ด้วยกั๋นน่ะ เออ เอาแม่ เจริญพรแม่ นมัสการเจ้า เออ ฟังอยู่เนาะ ฟังตึงวันก่ะ เจ้า เจ้า แล้วก็ เจ้าฟังข่าวลุงหนานป๋อมอ่ะ โอ้ย ดูแท้ เออ เจ้า เจ้าเปิ้นธุดงค์อ่ะ นั่น นี่กิ๋นมากก็กิ๋นยังบ่ฮู้เจ้า เออ เจ้า เปิ้นอันนี้อยู่ เปิ้นนั้นบิณฑบาตอยู่ เอารถไป โจรเปิ้น โอ้ นั่งรถเปิ้น เออ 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 เจ้า ดู ดู เออ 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 เนาะ กรรมใผ กรรมใผกรรมมันเนาะ เอ้า สาธุนะแม่เน่อ บุญฮักษา ขอบคุณ ขอบคุณ สาธุ เออ ขอบคุณตึงอี่แม่ ขอบคุณกับโยมน้องกรอุมา ปัญญาคำเนาะ แม่ยายพร ร้องวัวแดง เอ้า ยายพรโทรมาแหมแล้ว ตุ๊ดๆ ไปเหียแหละ ยายพรแหละ เออ อ่ะ โทรบ่ตันนะกะ เอ้า อ่ะ สายต่อไป คนต่อไป เอา เจริญพร ยายพร ตั๋วแทนเจียงใหม่เน่อ ยายพรนี่นะ ฟังจากสถานีใด เออ ฝายหิน เออ วัดฝายหินกะ เจ้า ดี ดังฟังชัดก่อ เจ้า ฟังชัดแจ๋วเลย ได้ยินเสียงนกเก๊าก่อ ได้ยิน โอ้ ฟังบ่าแต๊เนี่ย นกเก๊าฮ้องแก้มแง้ม แก้มแง้ม ติ๊กติ๊กเกีย นกเก๊า นกเก๊าแต๊ก่ะ นกเก๊าแต๊ๆ นี่ก่ะ คนยังบ่ได้ยิน โอ้ คนลำปางเปิ้นยังได้ยิน นั่น มัน หันก่อ ไกลไปอยู่ โอ้ น่ะ หลายอำเภอ ฮะ นั่นก่ะ นกเก๊าอะ ต๋อมฟังดีอะ ขอบคุณนะยายพร เจ้าก็ได้ยินนะ เออ จะโทร จะสั่งไว้เนี่ย จ้า อ่ะ ไปละปูนก่อนยายพร เจริญพรแม่เพ็ญ นมัสการเจ้าพระอาจารย์ เจ้า โอนตังค์หื้อแล้วเน่อ 1,000 บาท โอเค เดี๋ยววันพูกจะรวบรวมหื้อต้านอาจ๋ารย์ไปก่อน เจ้า ตี้เปิ้นต๋ามมาเมื่อลูนก็จะว่ากั๋น เจ้า ดูแลเนาะ สุขภาพไปเน่อเจ้า สาธุแม่ ขอบคุณแม่นะ เจ้า สาธุเจ้า สาธุเจ้า เจ้า เจริญปอนแม่น้อยบัวไข เจ้า วันนี้ละอ่อนเปิดหื้อผ่อด้วยค่ะ นี่นี่ พร้อมหยัง ผ่อตุ๊เจ้ากะ ผ่อตุ๊เจ้า ตุ๊เจ้าธุดงค์กะ นานๆ ได้กิ๋นกั๋นน้องเกมอู้จุ้ย เฮ้ย เปิ้นผอมแล้ว ว่าตุ้ยได้จั่งใด ตุ้ย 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 เตย อย่างพูดกำหยาบ กำว่าตุ้ยบ่ควรจะพูด สาธุเน่อ หยาบก็ดี เออ บ่อู้เหมือนเนาะ ถ้าวันตุ้ยขอโทษด้วยเจ้า เออ สาธุเน่อ อ้าว ไปเจียงใหม่ก่อน เจริญปอนแม่ เจ้า แม่สาเจ้า เออ นกขมิ้นกะ นกขมิ้นเหลืองอ่อน สัญจรไปมา เออ นกขมิ้นเหลืองอ่อนเนาะ เออ เป๋นบุญเป๋นวาสนาแล้วตี้เดินธุดงค์นี่นะ แม่ก็หันตวยเหมือนกั๋น แต่เอ็นดูนี่เอ็นดูกะ เจ้า เอแม่ โอ้ มันก็ได้ความฮู้หลายอย่าง ได้ความอดทนเนาะ เออ แม่ ฝึกความอดทน โอ้ ไปหลายบ้านหลายจองก็ได้ฮู้ได้หัน ใช่ หลายอัน ใช่ หลายอย่างเนาะ ใช่ หลายอันปันอย่าง เจ้า เออ เจ้า เจ้า แม่ขออนุโมทนาด้วยเน่อ เป๋นบุญ เป๋นกุศล ทุกบุญทุกกุศลเน่อ แบ่งปันทุกคน ฝากโยมแม่ทุกคน ตวย เจ้า ได้บุญอย่างเดียวกั๋น เจ้า เป๋นก๋ำลังใจ๋หื้อตวย เจ้า สาธุ ปี้น้องตังเจียงใหม่เน่อ อ้าว โยมแม่ โยมแม่ โยมแม่อำพร บุญหมื่น สันทราย เออ โยมแม่อำพรแหมคนโลนะ เป๋นเจ้าภาพบวชลูกเณรน่ะ จะบวชลูกเณรตี้อันเมืองน่านเนาะ โยมแม่อำพร บุญหมื่น ก็บอกว่าถ้าจะอันนี้บ่ได้ก็บอกแม่จิมเน่ออี้นะ เออ โยมแม่อำพร บุญหมื่น อีกคนนึ่งเน่อ ถ้าอี่แม่ฟังอยู่ เดี๋ยววันพูกนี้อาตมาภาพก็จะได้นำปัจจัยตี้ศรัทธาเปิ้นหื้อฮอมมาเนาะ หื้อกับอัน ต้านอาจ๋ารย์ ต้านอาจ๋ารย์พระครูอนุกูลนันทกิจนะ เปื้อจะหื้อเปิ้นได้ไปซื้อข้าวซื้อของตี้จะบวชลูกพระลูกเณรในวันตี้ 2 เดือนเมษาเนาะ ก็ต้องขอบคุณกับศรัทธาตี้เปิ้นติดต๋ามตังไลฟ์สดหลายคนหลายต้านเน่อ แม่เพ็ญกาฟัง โยมน้องสมจิต วัวแฝดเจ้า โอ้ มีแผวงัวแฝดกะ เออ นั่น เออ ได้วัวแฝดว่ะ วัวออกลูกแฝดว่ะ แฝดก็คือออกลูกสองตั๋วเนาะ สองตั๋วแฝด ออกลูกสองตั๋ว สองตั๋วก็มี สามตั๋วก็มี สองตั๋วก็มี สามตั๋วก็มี ออกลูกสองตั๋ว เออ บางคนก็มักฮกงัวน่ะ อันนี้ก็พอกิ๋นได้นะ เปิ้นกิ๋นเฮาก็กิ๋นไป ใส่หื้อตวยอะหยัง วัวแฝดเจ้าใส่หื้อด้วย ใส่หื้อตวย ใส่หยังอี้ละ ศรัทธาสาธุชนคนดีตังหลายเน่อ มีเวลาแหมเล็กน้อย แหมสักสองสามสาย อ่ะ ตางสายใต้ถ้ำเปิดจ๋ำเตื้อจ้ะ ตางปี้น้องตางสายบ้านโฮ่งละปูนป่าซางเนาะ ถ้ำเปิดกำเตื้อ ถ้ำเปิดกำเตื้อ อ่ะ ศรัทธาญาติโยมต้านสาธุชนตังหลาย ช่วงนี้นะ อากาศก็สลับสับเปลี่ยนไปมาเนาะ เดี๋ยวก็ฮ้อน เดี๋ยวก็หนาว วันนี้นี่ยังมีแดดอยู่พ่อง แต่ว่าก็ยัง มีอากาศตี้เย็นสบาย หนาวอยู่เนาะ อาตมาเดินธุดงค์นี่ก็บ่ปอฮ้อนเต้าใดวันนี้นะ เดินเย็นสบายนะ เดินมาได้เรื่อยๆ กิ๋นข้าวตอนแล้วเดินบ่ได้พักสักกำเลยศรัทธา เพราะว่าอากาศมันสบายสบาย เจริญปอนแม่ เจ้า ไหว้สาลูก ลูกนกขมิ้น โธ่เอ๋ย แม่นางนกขมิ้น เจ้ามาถึงถิ่น บินไปตี้ไหนเล่าเอ๋ย บินมาเมืองน่านเพ่กะ อยู่เมืองน่านเพ่เอ๋ย เออ บินไปเมืองน่านปู้นกะ โชคดีนะลูกนะ เจ้า ร้องเพลงหื้อฟังหน่อยเดียวพอละเนาะ เออ สาธุ สาธุ บุญฮักษาเน่อ ก๋ำลังใจ๋เจ้า เจ้า ก๋ำลังใจ๋ สาธุเจ้า ศรัทธาญาติโยม ช่วงนี้เนาะ ก็ได้มาแสวงบุญตี้เมืองน่าน ได้จ้วยงานครูบาอาจ๋ารย์เนาะ อาจ๋ารย์พระครูอนุกูลนันทกิจนี่ จัดรายก๋านกับเฮาวันตี้ ในคลื่นสีขาวนี่ ในวันตี้ 4 ทุกวันตี้ 4 เนาะ เจริญปอนโยมน้อง เจ้า ตุ๊ปี้ หยังก็งัวแฝดนี่ มีฮกสองอันก่อนเนี่ยใดน่ะ เออ บ่ฮู้อ่ะ ตั้งจื้อหื้อกำ ฮะ ฮะ มันสีหยังอ่ะ สีแดงอะเจ้า สีแดง ตั๋วแม่ สีแดงตั๋วแม่เหีย เออ ครับ แล้วก็แหมตั๋วลอ สีแดงตึงกู้กะ สีแดงตึงกู้เจ้า แล้วก็ ไอ้หยังก็งานบวช มีเมื่อใดก่อ งานบวชมีวันตี้ 2 นั่นละ แต่วันพูกนี่ ก็วันอื่นก็ได้ เพราะจะเจอ จะอยู่กับเปิ้นเถิงวันตี้ 26 อะ อยู่ใต้ อยู่อันต้าวังผานี่ อ๋อ ครับ วันตี้ 26 แล้วก็ ต้องโอนไปหื้อแล้วน่ะ ค่าเพดานน่ะ เจ้านึ่งละ ก็มีออนไลน์ด้วยเจ้า เจ้านึ่งละ แล้วงานบวชเดี๋ยวค่อยว่ากั๋นเนาะ เจ้า ค่อยว่ากั๋น เจ้าจื้อแมว เออ จื้องัวหื้อกำ เดี๋ยวค่อยกึ๊ดก่อนเนาะ เจ้า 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 พิมพ์เข้าในไลน์น้องเด้อ เจ้า สาธุ เจ้า เจ้า โต้ มีคนขอตั้งจื้องัว ฮัลโหล เออ ตั้งจื้องัว ผิดจริงเนอะ เออ จื้ออย่างนี้แม่ ฮะ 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 จื้ออย่างน่ะ ใช้จื้ออย่างก็ได้ งัวเปิ้นน่าฮักจะต๋าย เออ เอ้า ตั๋วก็ฟังวิทยุไปตวยอะ อื้อ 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 น่ะ ฟังกะ ฟังไปได้ยินกะ นี่เสียงก็ได้ยิน เออ เออ อ้าว เออ เออ เดี๋ยวเดินธุดงค์แล้วจะไปแอ่วหาเน่อ เจ้า เอ๊ะ เหมือนอันดวงมันดีเนาะ ได้งัวก็งัวแฝดเนาะ อีตั๋วน้อยนี่เนาะ เออ เออ คนมันทำบุญ เอ็นดูมัน สาธุนะแม่นะ บุญรักษา เจ้า เจ้า ขอบคุณแม่บน เตชะนันตา เป๋นคนตี้ฮู้ทำบุญ สุขภาพบ่ค่อยดี แต่ว่าไปแสวงบุญกับเปิ้น เกือบจะทุกตี้ทุกแห่งเนาะ แม่บน เตชะนันท์ ทุกก๋านทุกงานตี้อาตมาเป๋นสะพานบุญ ไล่ฮอมเหียหมด ก็ต้องขอบคุณเนาะ บุญใผบุญมัน สร้างกั๋นเอาเอง ศรัทธา บ่มีใผจะมาสร้างมาทำหื้อเฮา ถ้าเฮาบ่ทำเองมันก็บ่ได้เนาะ อ่ะ ก็ขอบคุณกับทุกคนทุกท่านเน่อ แม่เรนู ชัยวงศ์ ก็เข้ามาติดต๋ามรับชม โอ้ วันนี้ยอดผู้ชมตางเฟซบุ๊กไลฟ์ 30 คนก่อนนะ ปัดโธ่ วันหน้าจะ 3 ล้านเน่อ 3 ล้านคน โอ้ อันนี้มาอย่างแหม เมื่อตะกี้ก็ไปแล้ว รถยายพร ปอแล้ว ปอแล้ว ปั๋นคนอื่นห้องก้าอย่างใดนี่ ฮะ มาสองเตี้ยย่ำอย่างนี่ ตั้งจื้องัวหื้อ โพเงินโพทองอีกอะ โพเงินโพทอง แล้วก็แฝดสยามนั่นน่ะ เออ แฝดสยาม ไอ้ยะ เออ สาธุ สาธุ โพเงินโพทองกับแฝดสยามว่ะ อ้าว เจริญพร เจ้า สาธุเจ้า เจ้าแม่ งัวแฝดกะ แม่น้อม เออ งัวแฝด บุญโชคกับบุญหลายบ่ได้ว่ะ บุญโชคกะ เออ เป๋นผู้หญิงเหียเนี่ย อ๋อ เป๋นผู้หญิง อ๋อ โชคดีแต๊ เปิ้นได้งัวแฝด เออ แฝดแล้วก็เป๋นอันแฝดแม่ญิงตึงกั๋ว ตั๋วเมียตึงกั๋ว โอ้ เสียดายก่อนนะ เอา สาธุเน่อแม่เน่อ เจ้า บุญฮักษา เอาละ ศรัทธาญาติโยมเนาะ ก็อู้กั๋นพอหอมปากหอมคอเน่อ สนทนาปราศรัยตอบโต้กั๋นไป เอาละ เวลาหมด หมดเวลา อาตมาภาพก็ขอนำรายก๋านจากลาศรัทธาญาติโยมไปด้วยเวลาเพียงเท่านี้ ขอความสัสดีตังหลาย จุ่งบังเกิดมีแก่ศรัทธาสาธุชนคนดีทุกท่านทุกคน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง